আসসালামু আলাইকুম। আমরা বরাক কণ্ঠ থাকি যে সাহায্যর ভিডিওগুলা বানানি অয়, যে ভিডিওগুলাত আপনারা সাহায্য করইন, অউ ভিডিওগুলার ব্যাপারে আজকে আপনাইনতর সামনে কিছু তথ্য তুলিয়া ধরিয়ার, আপনারা লগে থাকবা, শুনবা। ব্যাপার অইছে, আমরার কাছে যে মানুষগুলা সাহায্য চাওয়ার লাগি আয়, এই মানুষগুলা গরিব থাকি গরিব থাকে, এরা পুরা অস্তিত্বহীন মানুষ থাকে। আপনারা যারা বর্তমানে আমরার ভিডিও দেখতরা বা বর্তমানে ফেসবুকো লেখালেখি কররা বরাক কণ্ঠ সম্বন্ধে ভালো এবং বাদ মন্দ দুইওটা যে লেখালেখি কররা, আপনাইনতর উদ্দেশ্যে কইয়ার, আপনারা একটা কথা চিন্তা করইন চাইন, আপনারা কুনু সময় কুনু মানুষর কাছে সাহায্য চাওয়ার লাগিয়া ভিডিওর মাধ্যমে আত জুড়িয়া কান্দিয়া সাহায্য চাইবা নি? কুনু একটা চ্যানেলর সহযোগিতা লইয়া আপনে নিজর অবস্থান দিয়া মানুষর সামনে হাত জুড়িয়া কান্দিয়া মিনতি করিয়া সাহায্য চাওয়ার ই অবস্থাত যাইবা নি? আমার মনে অয় না তো আমরা মোটামুটি যারা সচ্ছল আছি এরা কেউ যাইতাম নায়, কারণ আমরা সবরউ মান সম্মান সেন্টিমেন্টর চিন্তা করমু যে আমার ভিডিওটা অনেকে দেখবো, আমার ফুড়ির দামদে দেখবো, বাগনির দামদে দেখবো, বাতিজির দামদে দেখবো, বিভিন্ন কুটুম ঘেঁষে দেখবা, অউ কথা মনে করিয়া তো আমরা যাইতাম নায়। এই পর্যায়ে কুন মানুষগুলা যায়? যারা একদম অস্তিত্বহীন অইযায়, যারার আতো কুনু কিচ্ছু থাকে না, ফিরসাল একদম বেরো লাগি যায়, অউ মানুষগুলা আয় আমরার কাছে সাহায্য চাওয়ার লাগি। আর অউ মানুষগুলার ভিডিও বানাইয়াও আমরা আপনাইনতর কাছে সাহায্য চাই। তে এই মানুষগুলা যখন আমরার কাছে সাহায্য চাওয়াত আয়, আপনে ধরিয়া নিন, এরার কাছে মানে কুনু PhonePe, Google pay থাকার কুনু লাইন আছে নি? আজকে ভাত খাইতো পারের না তিন বেলা। আপনারা আমরার ভিডিওগুলা যদি সার্চ করইন, ভিডিওগুলা থামাইয়া আপনারা একটা একটা করি ভিডিও দেখবা। আমরা বেশিরভাগ ভিডিও বানাই এতিম, অসহায়, গরিব, রাড়ি বেটিন, মানে গরিব থাকি গরিব মানুষর ভিডিও বানাই। যে মানুষগুলা তিন বেলা ভালা করি খাইতো পারের না, স্কুলো হুরুতা পড়াইতো পারের না, নিজে ভালা করি কাপড় কিনতো পারের না, আইয়া ভিক্ষুকর মতো আমরার কাছে হাত পাতার, এই মানুষগুলার আতো PhonePe, Google pay থাকার কুনু একটা লাইন নাই। অনেক সবল মানুষর কাছেও PhonePe, Google pay থাকে না। অ্যাকাউন্ট নম্বর যেটা কইছইন, ইটা আমি মানি, গরিবর কাছেও থাকি যায় অ্যাকাউন্ট নম্বর, কিন্তু অ্যাকাউন্টো কেউ পয়সা ঢালে না। অ্যাকাউন্টো পয়সা ঢালতে অইলে বাক্কা একটা সিস্টেম আছে, গিয়া হামাইয়া বউত সময় লাগে। আর যারা এই সাহায্যগুলা করে, এরা সব দূরর মানুষ থাকে, এরা বেঙ্গালুরু, চেন্নাই, কোহিমা, ডিমাপুর, এই মিজোরাম বিভিন্ন অঞ্চলো কর্মরত অবস্থায় থাকে। তারার সময় খুব কম থাকে, স্ক্যানার পাইলো, ফটা করি দিলে, মানে ফোনপে টাচ করি লাগাই দিল, কিন্তু অ্যাকাউন্টো গিয়া পয়সা ঢালার মতো ই সময় এরার কাছে থাকে না, যার কারণে অ্যাকাউন্ট নম্বর দিলে পয়সা উঠে না, PhonePe, Google pay নম্বর দিতে লাগে। এখন মাত আইলো যে PhonePe, Google pay নম্বরও এরা না দিয়া আমরার দেই কেনে। অনেক সময় আমরা চেষ্টা করি যে, "দাদা, আপনে বা আপনার গোষ্ঠীর, আপনার লাগাবাড়ির কেউরর নম্বর আপনে দিলাইন।" তখন এই মানুষগুলা আমরার কাছে বারবার অনুরোধ করে, "জি না দাদা, আপনাইনতর অ্যাকাউন্ট নম্বরটা দেইন, আমরা আপনাইনতরে 100% বিশ্বাস করিয়ার।" যারা আমরার কাছে অ্যাকাউন্ট নম্বর, যারার ভিডিও আমরা বানাইয়া সাহায্য চাইয়ার, এরা আমরারে বিশ্বাস করিয়া কয় আমরার অ্যাকাউন্ট নম্বর দিবার লাগি। আর যারা আমরার ভিডিও দেখিয়া পয়সা ঢালে, এরাও আমরারে বিশ্বাস করে, করিয়া কয় তুমাতান অ্যাকাউন্টো পয়সা দেওয়া অয়। সুতরাং আমরা মানুষর কাছ থাকিয়া অর্ডার লই, পারমিশন লই প্রথমে, যে দাদা আপনার যদি অসুবিধা থাকে তাইলে আমরা আমরারটা দিতাম, নতুবা আপনারটা দিতা। মানষে মিনত লাগাই দেয়, রিকোয়েস্ট লাগাই দেয় যে আপনে আপনাইনতর অ্যাকাউন্ট নম্বরটা দেইন। তখন আমরা করি কিতা, অউ মানুষর অ্যাকাউন্ট নম্বর দেই আমরা। কিন্তু আমরা ই কথাটা আবার কই, দেখইন দাদা, 3-4 দিন পরে টেকা আর উঠা বন্ধ অইযায়, হাইয়েস্ট 3 দিন পর্যন্ত একটা ভিডিওর টেকা উঠে, এরপরে খুব কম পয়সা উঠে, 300-400 টেকার উপরে উঠেও না 15 দিনর ভিতরে। কিন্তু যখন আপনারে আমরা টেকাটা তুলিয়া দিলাই, এরপরে আরো কিছু টেকা, এই 400-500 টেকা এগু জমা অইবো। এই টেকাটা আপনার পরবর্তীতে যার ভিডিও বানানি অইবো, তার অ্যাকাউন্টো ঢুকি যিবো। ই টেকাটার দাবি আপনে ছাড়ি দিবা। এখন উপস্থিত আপনে যে টেকাটা নিতরা, আপনার টেকার সঙ্গেও আরেকজনর টেকা মিশি গেছে, এর আগে যান ভিডিও বানাইছলাম, তখন সবেও আমরার সামনে কইন, "ঠিক আছে দাদা, ই যেটা পরবর্তীতে টুকটাক যেটা ঢুকবো, এটার উপরে আমার কুনু দাবি নাই।" তো অনেক সময় আমরা অউ ধরনর মানুষর কাছ থাকি জানিয়া আমরা ভিডিও বানাই। তো আপনারা এখন সওয়াল কররা যে প্রত্যেকটা ভিডিও খালি বরাক কণ্ঠর অ্যাকাউন্ট নম্বর দেওয়া অয়, প্রত্যেকটা ভিডিও দেওয়া অয় না। আপনারা দেখবা প্রায় 50টার মধ্যে 23টা ভিডিও আপনারা স্ক্রিনো দেখতে পাইবা, 23টা ভিডিওত অইন্য মানুষর PhonePe, Google pay নম্বর দেওয়া আছে। যদি আপনারার মানে মনর ডাউট থাকে, যেগুলো আমরারে লইয়া সন্দেহ পোষণ কররা, যেন অনেক বেশি টেকা উঠে, এর থাকি আমরা কিছু টেকা রাখি দেই, আর এর থাকি সীমিত কিছু টেকা মানষরে দেই, আপনারা অউ স্ক্রিনো নম্বর যেগুলা দেখতরা, অউগুলাত আপনারা যোগাযোগ করিলিবা, যোগাযোগ করি তানতানরে জিকাইলিবা যে একটা ভিডিওত কত টেকা পর্যন্ত উঠে। বড় কুনু ধরনর কুনু সমস্যা অইলে বেশি পরিমাণ টেকা উঠে, আমরাও বেশি পরিমাণ টেকা দেই। পরবর্তীতে যে টুকটাক আরো পয়সা উঠে, আমরার গেছে ভিডিও ছাড়া অনেক মানুষ ডেইলি সকাল থাকি বিকাল পর্যন্ত মানুষর লাইন থাকে, মানুষ সাহায্য নেবার আয়। তখন অয় কিতা, অনেকে আছে আইয়া রিকোয়েস্ট করবো, "দাদা, আমারে ভিডিওত না তুলিয়া, আপনার গেছে আত জুড়িয়া কইয়ার, আমারে ভিডিওত তুলিও না, আমার দামদে দেখবো, আমার বাতিজে দেখবো, অমুকে দেখবো, আমারে আপনারা এমনে একটা সাহায্য করইন।" অউ যে টুকটাক একটা পয়সা আমরার কাছে জমা অইযায়, এর থাকি আমরা অউ ধরনর মানষরে সাহায্য করি। আলহামদুলিল্লাহ, আপনাইনতর দোয়ায় এখন পর্যন্ত আমরা কয়েকশো পেশেন্টরে ঔষধ করিয়া আছি, কয়েকশো ছাত্রর স্কুলর ভর্তি ফিস থাকি লইয়া, ইউনিফর্ম থাকি লইয়া আমরা সহযোগিতা করিয়া আছি। বিগত ঈদর সিজনো আপনারা দেখছইন প্রায় 200-250-র মতো এতিম অসহায় হুরুতারে আমরা কাপড় দিছি। ইটাত আমরার বরাক কণ্ঠরও পয়সা প্রচুর আছে। এরপরে আমরার শুভাকাঙ্ক্ষী, আমরার লোকালিটিত আমরার অনেক ভাইয়াইন আছইন, যান তানরে আল্লায় বেশুমার দৌলত দিছে, তাইন তাইন সরাসরি আমরার লগে যোগাযোগ করছইন, অনেকে ডাইরেক্ট কাপড় কিনিয়া দিয়াও সহযোগিতা করছইন। বদরপুর সমষ্টিরও আছইন, অন্য অন্য জাগারও আছইন, বিভিন্ন জাগা থাকি আমরারে সহযোগিতা করছইন, তান তান সহযোগিতা লইয়া আজকে আমরা অউ পরিমাণ মানষর কাম করছি। বিগত দিনে আমরা গরিব, মানে এতিম হুরুতারে কাপড় দিছি, মানে প্রায় 30-40টা রাড়ি বেটিন্তর ঘর আমরা চাল নাই, তুফান তাফানে উড়াইয়া নিছিল গিয়া, আমরা টিন কিনিয়া দিছি, এরারে চালর তল লইছি। কয়েকটা এতিম অসহায় পরিবারর কুনু ঘরও আছিল না, আপনাইনতর সহযোগিতায় সাহায্যে আমরা এরার ঘর বানাইয়া দিছি। আর শুধু ইটা নায়, অনেক সময় আমরার কাছে আয় মানুষ যে আমার বাবারে লইয়া আমি এখন শিলচরে যাইতাম, আমার অ্যাম্বুলেন্সর টেকা নাই, দাদা আল্লার ওয়াস্তে আমরার অ্যাম্বুলেন্স এখানটা বিজা করি দেইন। অনেকে আছইন, গুয়াহাটি জিএমসি হসপিটালো আটকি রইছইন, পেশেন্টর মানে হয় অউ সাইডো লইছে না, অউ সাইডো লইছে না, বাড়িত লইয়া আইতা, কিন্তু পয়সা কড়ির অভাবে আইতা পারতা না, আমরারে ফোন করইন, আমরা ফোন পে গুলোর মাধ্যমে এরার কাছে টেকা পাঠাই দি অ্যাম্বুলেন্স ইটা করে বাড়িত আনাই। টুকটাক কন্টিনিউ আমরা কাম করতে থাকি, মানে কত ধরনর কাম ইটার হিসাব নাই। কেউ আর প্রেসক্রিপশন এখান লইয়া আইয়া কইলো, "আমি ঔষধ কিনতাম পারিয়ার না", কেউ স্যালাইন লইতো পারের না, বাবারে স্যালাইন মারাইতো, অউ স্যালাইনর পয়সা দিয়ার, অতার পয়সা দিয়ার, অতার পয়সা দিয়ার, কেউর আছে অন থাকি তার পেশেন্ট দেখাত যাইতো, গাড়ি ভাড়া নাই, তারে গাড়ি ভাড়া দিয়া দিয়ার। ইটা আমরা যখনউ যারে যে টেকা দেই, এক টেকিগু দিতে সময় আপনাইনতর কথা আমরা উল্লেখ করি, আর বারবার এরারে আমরা অউ কথাটা বুঝাই যে আমরার আজকে বিদেশর মাটিত কর্মরত অবস্থায় যেতা ভাইয়াইন আছইন ভারতর বিভিন্ন রাজ্যত, তান তানর লাগি দোয়া করইন জানি, ইটা তান তানর পরিশ্রমর টেকা। একবার ইখান আমরা কই না, আমরার টেকা ফুরাই, কিন্তু আমরা এর বাদেও আমরা কই না, ইনো আমরার কিছু আছে করি। আমরা সর্বাবস্থা কই, ইটা জনসাধারণর পয়সা। অনেক ভাইয়াইন আছইন যারা বাড়িঘর ছাড়িয়া গিয়া মেহনত করি রুজি করতা, তারাও পয়সা করি পাঠাইয়া দিছে। এর লাগি তান তান লাগি ইটা দোয়া করইন জানি। ই কথাও 100% শিওর। ইখানো যারা বর্তমানে সমাজ, মানে ফেসবুক পেজো বা অন্যান্য বিভিন্ন সোশ্যাল মিডিয়াত লেখালেখি করতা, এরার সংখ্যা খুব সীমিত। যারা জীবনেও ফোন পে, গুগল পের মাধ্যমে বরাক কণ্ঠর মারফতে 1 টেকা দিছে না, এরাও আজকে কমেন্ট করে। আর যারা 24 ঘন্টা সাহায্য সহযোগিতা করিয়ার, এরা সকাল কালকে থাকি লইয়া এখন পর্যন্ত কন্টিনিউ আমরা যতজন মেম্বার আছি সবর কাছে কন্টিনিউ ফোন করে। আর সাহস ওটা দের যে, "ভাইয়াইন, তুমি তাইন এরার কথা হুনিয়া তুমি তাইন ই মানষরে সাহায্য করা থাকি বিরত অইও না, তুমি তাইন ই কাজ থাকি সরিও না, আমরা তুমার তানরে যতটুকু সাহায্য লাগে আগে যেভাবে করিয়া আইছি ওভাবে করমু, তুমি তাইন মনোবল হারাইও না, তুমি তাইন দুর্বল অইও না।" কন্টিনিউ আমরারে কইয়া সাহায্য সহযোগিতা করিয়া আইতরা। শুধু এরা নায়, এর মধ্যে এই সমাজর অনেক বিশিষ্ট ডক্টর অকল আছইন, আর বড় বড় উকিল অকল আছইন, বিভিন্ন সংগঠনর কন্ট্রাক্টর অকল আছইন, বড় বড় ভাইয়াইন, যারা বড় বড়, প্রায় সময় আমরা অনেক পেশেন্টর কথা ডাইরেক্ট ফোন করি কইয়া ডাইরেক্ট তান তানরে দি সাহায্য করাইলাই। ইলা অনেক ভাইয়াইন আছইন, আমরার ভরসার জাগা আছে। এই ভাইয়াইন তো কইতরা যে তুমি তাইন ইটা বন্ধ করিও না। এছাড়া বিভিন্ন স্কুল কলেজর প্রিন্সিপাল অকল, মাস্টার অকল, প্রফেসর অকল আমরারে ফোন করি কইতরা, তুমি তাইন দুশ্চিন্তার মধ্যে পড়িয়া তুমি তাইন এই কাজটা ছাড়িও না। অনেক বিধায়ক অকল আছইন আমরার এই বরাক ভ্যালির, মানে বিভিন্ন জাগা থাকি আমরারে ফোন কররা, যোগাযোগ কররা যে তুমি তাইন হয়তো কুনু এক চক্রান্তর শিকার অইগেছো, তুমি তাইন ইখানো গিয়া মনোবল ভাঙ্গিও না, তুমি তাইন এই কাজটা থাকি বিরত দিও না, কাজটারে বিরতি দিও না, তুমি তাইন কাজটা চালাইয়া যাও, আমরা তুমার তান পাশে আছি। তো অবশ্য আমি অউ কথাটা কইতাম চাইমু, আপনারা যারা বুকুত আত দিয়া দিলে প্রাণে বিশ্বাস করইন, আপনার মনে গুয়া দে যেন এই মানুষগুলা সত্য, এরা গরিবর হক মারিয়া খার না, আর এরা গরিবর হক মারিয়া খাইতো নায়। অউ পরিমাণ দিলে যারার ডাকে বিশ্বাস অয়, অগুরে কইয়ার আপনারা আমরার লগে সহযোগিতা করইন জানি, আপনারা আমরারে পয়সা দেইন জানি। আর যেগুর সন্দেহ আইগেছে বরাক কণ্ঠ চুর, বরাক কণ্ঠ ডাকাইত, এরা গরিবর হক মারিয়া খাইবো, এরা গরিবর হক গরিবর কাছে পৌঁছার না। আপনারা আমরার ভিডিও দেখা থাকিও বিরত থাকবা, আর সাহায্য করা থাকিও বিরত থাকবা, যেহেতু আপনার মনে মানের না আমরা সঠিক। আর যেগুর মনে মানের আমরা সঠিক, আপনারা আমরারে সাহায্যর আত বাড়াইন, আপনারা সাহায্য করিয়া যাইন, আমরা কন্টিনিউ মানষর সাহায্য করিয়া যাইমু। কুনু অশুভ শক্তিয়ে আমরারে এই সাহায্য করা থাকি বিরত রাখতো পারতো নায়। জীবনে যতদিন পর্যন্ত নিঃশ্বাস আছে, শ্বাস আছে, যত সময় পর্যন্ত চলাফিরা করতাম পারমু, গরিবর দুয়ারে দুয়ারে পৌঁছিমু। সেলফি উঠার লাগি গরিবর দুয়ারে দুয়ারে যাইতাম নায়, ফটো মারবার লাগি যাইতাম নায়, গরিবর গাঁওত বাছি বাছি ভালা ভালা বাড়িত চা খাইবার লাগি যাইতাম নায়। গরিব মানষরে সাহায্য করবার লাগিয়া সকাল থাকি বিকাল পর্যন্ত যাইমু, ঘুম নিদ্রা করি অইলেও যাইমু, যতখান ত্যাগ স্বীকার করা লাগে করমু, যতখান অপমান সহ্য করা লাগে করমু, যতখান বদনাম সহ্য করা লাগে করমু, কিন্তু গরিবর দ্বার থাকি হরতাম নায়। গরিব অসহায় মানুষ যত সময় পর্যন্ত আমরারে ডাকিবো, বরাক কণ্ঠ পরিবারর এক সদস্যরে যত সময় ডাকিবো, অত সময় পর্যন্ত আমরা ঝাঁপিয়া পড়মু। যেন যে বিপদ হুনমু, যে মানুষ অসহায় বিপদ দেখমু, তার সাহায্য লাগি ঝাঁপিয়া পড়মু। আজকে যারা আমরার বিরোধিতা করে, কালকে যদি হুনি তার কুনু অসুবিধা অইছে, তার বিপদো ঝাঁপিয়া পড়মু। কুনু মানুষ নিয়া আমরার মনর মাঝে কুনু হিংসা নাই। যারা আজকে আমরারে নিয়া হিংসা করে, জ্বলের, আমরারে ডাবাইবার চেষ্টা করে, তারার প্রতি আমরার কুনু ঘৃণা নাই, কুনু হিংসা বিদ্বেষ নাই। তারাও যদি কুনু সময় বিপদর মধ্যে পড়ে, আজকে যারা আমরার বিরুদ্ধে আমরারে চুর ডাকাইত কর, তারাও যদি বিপদো পড়ে, আমরা তারারও সাহায্য লাগি, যে কুনু সময় সাহায্য লাগি এগিয়ে যাইমু। আর আমরারে অপদস্থ করার লাগি যে ভিডিও বানাইছইন যে ভাইয়ে, তার অনুসারী অকলরে কইয়ার, আপনারা যারা তান কথা বিশ্বাস করিয়া আজকে আমরারে অপমানিত কররা, লাঞ্ছিত কররা, বঞ্চিত চাইতরা, সমাজর মানুষর, গরিব মানুষর কাছে বঞ্চিত করতা, সম্পর্ক বিচ্ছিন্ন করতা, আমরারে সমাজো নষ্ট করতা চাইতরা, আপনাইন্তর উদ্দেশ্যে কইয়ার, আমরার ই দুনিয়ার ই বিচারও শেষ নায়। ইখানো আমরা অনেকে অনেক জিনিস জানিয়াও লুকাইলিমু, কিন্তু কাইল কিয়ামতর দিন আপনার আমার সবর আতে পায়ে সব কিছু সাক্ষী দিবো। যে ভাইয়ে আমরার বিরুদ্ধে ভিডিও বানাইছইন, তান অনুসারীরে কইয়ার, আপনারাও কাইল কিয়ামতর দিন আল্লার দরবারো উঠিবা, আমরাও উঠিমু। হনো আল্লায় বিচার করবা, এদিন আপনারা উপস্থিত থাকবা, আপনারাও দেখবা কে সঠিক আর কে বেঠিক। দুনিয়ার মাটিত ইটা প্রমাণ করার লাগিয়া আমি কুনু প্রতিযোগিতা করতাম নায়, কেউরর গিয়া, কেউরর কাছে সুপারিশো যাইতাম নায়, কেউরর গেছে গিয়া আমি বিস্তারিত বুঝানিত যাইতাম নায়। আমি অউ কথা জানি, আমি যদি সঠিক থাকি, আমি সঠিক থাকতাম আল্লার উপরে বিশ্বাস রাখিয়া, আর আমি আল্লার ভয় আমার ভিতরে থাকতো, আল্লারে ডরাইয়া ভালা কাম করতাম, কুনু দুনিয়ার মানষরে ডরাইয়া ভালা কাম করতাম নায়। আর ইনশাআল্লাহ আমরা ভালা কামো আছি, আমরা ভালা কাম করিয়া যাইমু। আর আপনারা যারা রাজনীতি করতরা, আপনারা রাজনীতি করউক্কা, আপনাইন্তর প্ল্যাটফর্মো আমি আইয়ার না, আপনাইন্তর রাজনীতি প্ল্যাটফর্মো আমি পাড়া দিয়ার না। কিছুদিন আগে আমরার কিছু শুভাকাঙ্ক্ষী ভাইয়াইন্তে, যারা আমরারে ভালা পাইন, অন্তর থাকিয়া, মন প্রাণ থাকিয়া ভালা পাইন, তারা ফেসবুকো কয়েকটা পোস্ট করি দিছলা যে বরাক কণ্ঠর খয়রুল ভাইরে এমএলএ হিসাবে কে কে দেখতে চাও। তখন অনেক কমেন্টগুলা আইছে আমরার পক্ষে। অখান থাকিয়া কিছু নেতা অকলর মাথার বেদনা আইগেছে, যেন 25 বছর তো সিদ্দিক আহমদ সাহেবর লাগিয়া এই রাজনীতির ময়দানো কুনু করতাম পারলাম না, আর এখন যদি বরাক কণ্ঠে আইয়া ইনো পাও রাখি দে, তে বাকি জিন্দেগি আমরার যাইতোগি নি? খালি ভোট, অনর ভোট হনো বেচিয়া, হনর ভোট অনো বেচিয়া, আর অমুকর বেগ বইয়া, অমুকর বেগ বইয়া, নিজে নেতা কুনদিন অইতাম? আর ই যে বাটে বরাক কণ্ঠর মানষর স্রোত ধরছে, সকাল থাকি অত মানুষ বরাক কণ্ঠ যাইন গিয়া, ফাত জুফাইলে যাইন গিয়া, জামাইবর দরবার অইলে, জাগা জমিনর দরবার অইলে আইন, সামান্য থাকি সামান্য, ন্যূনতম থাকি ন্যূনতম কুনু সমস্যা অইলে মানুষ বরাক কণ্ঠ অফিসো আয়। আপনারা ইটা একদম পরিষ্কার, মানে, সোশ্যাল মিডিয়াত দেখতে পাইতরা, অনেক নেতা আছইন বাড়িত এখন ঘুমাইয়ারলে আস্তা দিন ঘুমাইতা পারতা, কেউ গিয়া ডাক দেন না, নিজর থাকি উঠিয়া, নিজর পায়ে আটিয়া, নিজর তেল খরচ করি মানষর লগে মিলতে লাগে। আলহামদুলিল্লাহ, সকাল থাকি বিকাল পর্যন্ত মানুষর স্রোত বরাক কণ্ঠ, 24 ঘন্টা মানুষ বরাক কণ্ঠ তার। আমরা এখন পর্যন্ত কুনু গরিব মানষরে বাড়িত গিয়া আতো ধরি, মানে, বলে কইছি না বিলে, "তুমি অনো আও, তুমার ভিডিওগু বানাই, তুমার অ্যাকাউন্ট নাম্বার দেই।" মানুষ নিজর থাকি আর আইয়া কর, "আমরারে হেল্প করো।" আর যত সময় মানুষ নিজর থাকি আইবো, আমরা হেল্প করমু। কুনু অপশক্তি আমরারে নত করতে পারতো নায়, কুনু বেটায় আমরারে পরাজয় করতে পারতো নায়। আমরা যে কাজ চালাইয়া যাইয়ার, কাজ চালাইয়া যাইমু, যত সময় পর্যন্ত এই সমাজর ভালা মানুষ, বিশ্বাসী মানুষ, যারা আমরারে বিশ্বাস করে, এরা আমরার লগে থাকবো। আমরা স্ট্রং অবস্থায় আছি, আমরা হিম্মত হারাইতাম নায়, আজীবন হিম্মত হারাইতাম নায়। যত সময় চকুর পাতা লড়িবো, অত সময় আমরা গরিব মানষর সাহায্য করমু। সোশ্যাল মিডিয়া যে ভাইয়াইন্তে আমরার পক্ষে কলম ধরছইন, আমরা কেউ যোগাযোগ করছইন, কেউ আনা যোগাযোগ করিয়া কলম ধরছইন, আবার অনেকে ফোনের মাধ্যমে আমরারে যে পরিমাণ মনোবল দিতরা, আপনাইন্তর সারার কাছে আমি, মানে, আপনাইন্তর সারার শুকরিয়া আদায় করিয়ার, আপনাইন্তর, মানে, এই সাপোর্টটা যাতে আমরা সারা জীবন পাই। আর যে নেতা অকলে মানুষর ঘরে ঘরে গিয়া আজকে সেলফি উঠিতরা বিভিন্ন ধরনের, এরপরে আমরার কাছে অতটুকু রিপোর্ট আর আমরার কাছে কন্টিনিউ আর যে মোবাইলো হোয়াটসঅ্যাপো দিয়া দিয়া কইতরা ভিডিও খুব বেশি শেয়ার করো, তাইন তাইন রাজনীতি করইন কিলা হিকিলিতা, পলিটিক্সো আইতানি, গরিবর যে পরর পয়সা গরিবরে বাটিয়া, মাতকার মাতিতা, পরর পয়সা গরিবরে বাটিয়া পলিটিক্সো আইতানি। আমরা পকেট থাকি খরচ করিয়া, কতটা ধান্দা মান্দা করিয়া, কত টেকনিক করিয়া, কত ইস্যু ক্রিয়েট করিয়া, কততা করিয়া পারিয়া না রাজনীতির ময়দানো পাও রাখতাম। আর তারা পরর পয়সা আনিয়া অ্যাকাউন্টো হারাইয়া গরিবরে বাটিয়া, তারা এমএলএ অই যিতানি, তারা নেতা অই যিতানি। অউ ধরনর মনোভাব নিয়া ইতা বউত আলোচনা চলের, অউ ধরনর মাত মাতিতরা, মাতিয়া মানষর বিভ্রান্তি লাগাইতরা, আর আমরার বিরুদ্ধে কিছু মানষরে উস্কাইয়া দেওয়া অইছে। মূলত যারা উস্কাইয়া দেওয়া অইছে, যারা আমরার বিরুদ্ধে লেখালেখি করে, বিশ্বাস করইন ভাই, এরা এখন পর্যন্ত এক লাল নোট বরাক কণ্ঠর অ্যাকাউন্টো দিছে না, কুনু গরিব মানষর সাহায্যর লাগি দিছে না। না দিয়া এরা কতখান হিংসা, আমরার উত্থানরে বরদাস্ত করতো পারের না। আর হে চাইবো নি আমি আরো উঠার লাগি কুনু সাহায্য করতো? আজকে আমরার উত্থান দেখি এরা জ্বলিয়া পুড়িয়া মরি যায়। বরাক কণ্ঠর উত্থান থামাইতায় পারতায় নায়। বরাক কণ্ঠর লগে আল্লাহ আছইন, বরাক কণ্ঠর লগে ই সমাজর ভালা মানুষ আছইন, বরাক কণ্ঠর সবসময় এরা থাকবো বরাক কণ্ঠর লগে। আপনারা আমরারে করে দিতা পারতা নায়, পিছে দিতা পারতা নায়। আমরা কাজ চালাইয়া যাইয়ার, কাজ চালাইয়া যাই। কিছুদিন আগে বাটুইয়া বাজার একটা অ্যাক্সিডেন্ট অইছিল। এই ব্যক্তির আমরা একটা ভিডিও বানাইছিলাম বরাক কণ্ঠর পক্ষ থাকি। অউ জিপির একজন ভাই ফোনপে নম্বর দেওয়া অইছে, Google pay number দেওয়া অইছে। আপনারা যদি জানতা চাইন, অউ ভাইর কাছ থাকি জানিলিবা যে এই PhonePe, Google pay নম্বরো কয়দিন পর্যন্ত টেকা উঠিছে, কত টেকা উঠিছে। তান গেছ থাকি আপনারা পুরা বিস্তারিত জানতা পারবা। ভিডিওটা এখনো পর্যন্ত আমরার ফেসবুক পেজো আছে, এই পেজো ভাইর ফোন নম্বর দেওয়া আছে। আপনারা যারা আমরারে সন্দেহ কররা, সাসপেক্ট কররা, আপনারা ওটা ঢুকিয়া তানর ফোন নম্বর লইয়া জানিলিবা, তাইন আপনাইন্তরে বিস্তারিত কইবা কি পরিমাণ টেকা উঠে। আর যতটা স্ক্রিনশট আপনারা ভিডিওত পাইতরা যে আমরা অন্য মানষর দিছি, অগুলা খাস করি আপনারা দয়া করি আপনাইন্তর সন্দেহ ভাঙ্গার লাগি কইয়ার, আপনারা ফোন করি জানবা কি পরিমাণ টেকা উঠে, তখন আপনারা বুঝতা পারবা। আমি বরাক কণ্ঠর শুভাকাঙ্ক্ষী যারা, যারা বরাক কণ্ঠ পরিবাররে ভালোবাসেন, তান তানরে উদ্দেশ্য করিয়ার আপনাইন্তর কাছ থাকি আমি মশওয়ারা চাইয়ার। যারা বরাক কণ্ঠরে জ্বলইন, ঘৃণা করইন, মূলত থাকিয়া খারাপ পাইন, এখন পর্যন্ত খারাপ পাইন, আপনাইন্তর কাছে কুনু সুপরামর্শ আমরা চাইয়ার না, কারণ বিগত দিনে আপনাইন্তে কুনু সহযোগিতা করছইন না, ভবিষ্যতেও করতা নায় ক্ষতি ছাড়া। আর আপনাইন্তে একটা প্রস্তুতি নিছইন কি, গরিব মানষরে পেটো লাত মারতা, গরিব মানষরে সাহায্য হওয়া থাকি বিরত রাখতা, যার কারণে আপনাইন্তে ই বাজু শুনা থাকি বিরত থাকইন। আমি আমার শুভাকাঙ্ক্ষী যারা বরাক কণ্ঠ ফ্যামিলি, তান তান কাছ থাকি চাইয়ার, আপনারা আমরারে ভালা একটা মশওয়ারা দেইন, আমরা কুন সিস্টেমে কাজ চালাইয়া গেলে গরিব মানষর সাহায্য করতাম পারমু, গরিব মানষর পাশে দাঁড়াইতাম পারমু, কুন কুন সিস্টেমে করলে মানে কাজটা সুন্দর অইবো, মানুষর ফায়দা অইবো। অউ মানে জিনিসটা আপনারা আমরার ভিডিওর মাধ্যমে, কমেন্টর মাধ্যমে আপনারা জানাইবা। আর যারার কাছে আমার ফোন নম্বর আছে, ফোন করি ফোনর মাধ্যমে জানাইবা, আমরা অউ সিস্টেমে কাজ চালাইমু। আমরা সম্পূর্ণভাবে আপনাইন্তর সহযোগিতা চাই, আপনাইন্তর সহযোগিতা ছাড়া আমরা কিচ্ছু করতাম চাইয়ার না। আপনারা আমরারে সহযোগিতা করইন আর মশওয়ারা দেইন, আমরারে কিলা চলতাম কিলা না, আর আমরার লাগি দোয়া করবা, বরাক কণ্ঠ পরিবারর লাগি দোয়া করবা। আজকে বরাক কণ্ঠ পরিবারর উপরে শকুনর নজর পড়ি গেছে, এখন বরাক কণ্ঠ পরিবার চলাফিরাত একটু কষ্ট অইবো, বিভিন্ন দিক দিয়া আমরারে বিভিন্ন সময় হ্যারাসমেন্ট করার চেষ্টা করা হয়। তো আমরা আসলে অইছি কিতা, মেইন অই গেছে কিতা, যারা এই মানুষর নিয়া, মানুষর সরলতা নিয়া রাজনীতি করে, মানুষরে বুড়বক বানাই রাজনীতি করে, আমরা মানুষরে সচেতন করার চেষ্টা করি, নাটকর মাধ্যমে চেষ্টা করি, বাস্তবর মাধ্যমে চেষ্টা করি, এবলে কুনু মানুষরে কাছে পাইলে তারেও সচেতন করার চেষ্টা করি। আর এই মানুষ সচেতন হওয়ার কারণে কিছু অসৎ মানুষর অসুবিধার সৃষ্টি অই গেছে, যার কারণে দেখের ভবিষ্যতে যদি এরার আরো উত্থান হয়, তে আমরা তো পুরা ধ্বংস অই যাইমু। এখন এরা ষড়যন্ত্র করে, এরা ষড়যন্ত্র আপনারা কান দিবা না, আপনারা আমরারে ভালা একটা মশওয়ারা দিবা, আপনাইন্তর মশওয়ারা অনুযায়ী আমরা চলমু, আর আমরার লাগি দোয়া করবা।